ဖွဲ့စည်းပုံသည်ဖျားဟောမဟုတ်ကျင်းပနေစေပြောင်စုလို့တော်တွင်ဖွဲ့စည်းပုံအခြေခံဥပဒေပြင်ဆင်ရေးအစိုးပြချက်အလုံးနီးပါးကိုတမတော်သည်တိုင်ခံပေးချနေ၏အချို့အချက်များသည်တမတော်ကသူအကာအကွယ်ပေးရမည့်ရခိုင်စစ်ကောင်းဆောင်များ၏ဘဝနှင့်စည်းစိမ်လုံခြုံရေးကိုပဓာနာပြု၍ကာကွယ်ပေးခြင်းဖြစ်ရာထိုအချက်မှာပြည်သူလူထု၏လူရင်းစံတာနှင့်ဆန့်ကျင်နေသည့်တိုင်နားလည်ပေးလို့ရပါသေး၏ထို့သောပြုပြင်ပြောင်းလဲရေးအစိုးပြချက်အလုံးလိုလိုကိုပေးချလာသောအခါ၎င်းတို့၏ယက်တီချက်ကိုအံ့ဩရသည်တချို့အချက်များဆိုရင်တမတော်ကိုလည်းမထိခိုက်နိုင်တိုင်းပြည်အတွက်လည်းပိုကောင်းသွားနိုင်သည်တိုင်းရင်းသားသွေးရှင်များကိုလည်းပိုပြီးဦးစားပေးရကြသည်ဒီမိုကရေစီလည်းပိုဆန်းသည်ထိုပြဋ္ဌာန်းချက်မျိုးကိုတမတော်ကကန့်ကွက်နေတာတော့မဖြစ်သင့်ဟုထင်သည်တဲ့တဲ့ပြောရရင်တိုင်းဒေသကြီးနှင့်ပြည်내အစိုးရများတွင်အစိုးရအဖွဲ့ခေါင်းဆောင်ဝန်ကြီးချုပ်ရွေးတော်အခါရခိုင်စနေဟောင်းအရဝန်ကြီးချုပ်များကိုတမတော်ကတိုက်ရိုက်ရွေးချယ်ခန့်အပ်သည်သူစနစ်အစားသက်ဆိုင်ရာပြည်နယ်နဲ့တိုင်းဒေသကြီးလွတ်တော်ကိုယ်စားလှယ်များကမိမိပြည်နယ်ဝန်ကြီးချုပ်မိမိတိုင်းဒေသကြီးဝန်ကြီးချုပ်ကိုမိမိတို့လွတ်တော်ရဲတွင်စန္ဒမဲပေးရွေးချယ်စီမည်ဆိုသောစနစ်ကိုပြုပြင်ပေးပါရန်ဆွေးနွေးကြခြင်းဖြစ်ပါသည်။မြင်းမြကောင်းသနီမြင်းမြတင့်တော်ပါသနီနေပြည်တော်မှနေသောသမရာကရွေးချယ်ပြီးသောကောင်းဆောင်ထက်မိမိဒေသခံများကဝိုင်းဝန်းရွေးချယ်ကြသောကောင်းဆောင်သည်ထိုဒေသ၏အကျိုးကိုပုံမှန်ဆောင်ရွက်နိုင်ပေမည်။အပေါ်မှကြလာသူတက်အများဆန္ဒဖြင့်အောက်မှရွေးချယ်ပေးသူကဒေသခံတို့၏အကြိုက်နှင့်ပုံမှန်လိုက်ဖက်ပေးလိုက်မည်။ထိုအချက်သည်တမတော်ကိုလည်းထိခိုက်စရာမရှိ။ပြည်ထောင်စုအကျိုးကိုလည်းထိခိုက်စရာမရှိ။သို့သောတမတော်သာလွတ်တော်ကိုယ်စားလှယ်များသည်ထိုအချက်ကိုပင်လွတ်တော်၌ကန့်ကွက်ဆွေးနွေးကြပြန်သည်။ထိုအချက်ကိုဇူလိုင်လ၁ရက်နေ့ကပြည်ထောင်စုလွတ်တော်တွင်တမတော်သာလွတ်တော်ကိုယ်စားလှယ်ဗိုလ်မှူးအောင်ကျော်နိုင်ကကန့်ကွက်ဆွေးနွေးရာတွင်ကမ္ဘာနိုင်ငံတိုင်းဟာမိမိတို့နိုင်ငံရဲ့ဖြစ်တည်မှုလူမျိုးကိုးကွယ်ရာဘာသာတွေပေါ်အခြေခံပြီးမိမိတို့နိုင်ငံနဲ့ကိုက်ညီတဲ့ဖွဲ့စည်းပုံအခြေခံဥပဒေကိုသာရေးဆွဲထားတယ်ဆိုတာပေါ်လွင်ထင်ရှားပါတယ်။ဒီကနေ့ချိန်နဲ့ဟာထာဝရငြိမ်းချမ်းရေးအကောင့်ထဲပေါ်ဖို့အတွက်အပြည့်အခက်ရစဲရေးဆွေးနွေးပြီးနောက်မှာလည်းနိုင်ငံရေးဆွေးနွေးပွဲတွေဆက်လုပ်သွားမှာဖြစ်ပါတယ်။ဝန်ကြီးချုပ်ကိုသက်ဆိုင်ရာတိုင်းဒေသကြီးသို့မဟုတ်ပြည်နယ်တွေကလွှတ်တော်ကိုယ်စားလှယ်တွေရဲ့စံနှုန်းနဲ့အညီတင်းမြောင်းမယ်။ရွေးချယ်ခန့်အပ်မယ်ဆိုရင်တချို့နေရာဒေသတွေမှာအဖွဲ့အစည်းတွေရဲ့ဩဇာလွှမ်းမိုးမှုတွေကြောင့်မြတ်တမှုမရှိတဲ့ရွေးချယ်မှုတွေဖြစ်ပေါ်လာမှာဖြစ်ပါတယ်။စီးလုံးညီညွတ်မှုပြိုကွဲပြီးထာဝရငြိမ်းချမ်းရေးအပေါ်အကျိုးသက်ရောက်မှုတွေရှိလာမှာဖြစ်ပါတယ်။လက်ရှိဖွဲ့စည်းပုံအခြေခံဥပဒေအရနိုင်ငံတော်သမ္မတရဲ့စံတားနဲ့အညီသက်ဆိုင်ရာတိုင်းဒေသကြီးသို့မဟုတ်ပြည်နယ်လွှတ်တော်ကိုယ်စားလှယ်များတွေကသာခန့်အပ်ခွင့်ရှိတယ်ဆိုတဲ့အတိုင်းဆက်လက်ထားရှိဖို့ဆန္ဒပြုလိုပါတယ်။ဟုပြောကြားခဲ့သည်။တမရတော်လွှတ်တော်ကိုယ်စားလှယ်ဗိုလ်မှူးချုပ်အောင်ကျော်နိုင်ဤဆွေးနွေးမှုအရဆိုလျှင်တမရတော်သည်ဒီမိုကရေစီ၏အနှစ်သာရဖြစ်သည့် For the people, bind the people ဟူသောအများဆန္ဒကိုလေးစားခြင်းပြည်သူလူထုကရွေးချယ်တင်မြှောက်ခွင့်ရှိခြင်းဆိုသည်များကိုနားမလည်ကြောင်းသို့မဟုတ်ဒီမိုကရေစီကိုမယုံကြည်ကြောင်းထင်ရှားသည်ဒီမိုကရေစီစနစ်အရဆိုရင်ပြည်내လွှတ်တော်ကအများဆန္ဒအရရွေးချယ်တင်မြှောက်လိုက်သူသည် KIO ကပဲဖြစ်ဖြစ် KNU ကပဲဖြစ်ဖြစ်ပိုးအုပ်အဖွဲ့ကပဲဖြစ်ဖြစ် DKP ကပဲဖြစ်ဖြစ်ရခိုင်တပ်မတော်ကပဲဖြစ်ဖြစ်ဘယ်အဖွဲ့ကလူညာအဖွဲ့ကလူစသဖြင့်တွေးတောနေစရာမလိုသူတို့ပြည်နယ်အတွက်သူတို့တိုင်းဒေသကြီးအတွက်အကောင်းဆုံးဖြစ်မည်ထင်သောသူကိုရွေးကောက်ခံလွှတ်တော်အမတ်များကဝိုင်းဝန်းစင်စါအတည်ပြုပေးကြခြင်းဖြစ်ရာသူတို့ပြည်နယ်အတွက်ပြည်ထောင်စုအတွက်အန်တီရဲပေးမည်သူကိုတော့သူတို့ရွေးမည်မဟုတ်ပေထို့သူလွှတ်တော်အမတ်များကရွေးချယ်တင်မြှောက်လိုက်သောပြည်နယ်ဝန်ကြီးချုပ်သည်တမရထံမှပိုင်နှင်းဖြင့်ကြလာသောမိုးကြွေရွှေကိုဝန်ကြီးချုပ်ထက်တော့လူထုကိုကိုးစားပြုပေးမည်ဝါဒေသတွင်သူ့လူကိုသူ့ဘာသာရွေးချယ်ပြီးဒေသဖွံ့ဖြိုးရေးလှုပ်လှိုက်ရာအနှစ်20အတွင်းပန်ဆန်းဒေသသည်အချို့နေရာများတွင်ရန်ကုန်ထပ်ပင်အခြေခံအဆောက်အုံများတာလွန်သွားပြီဆိုတာဟိုတလောကပန်ဆန်းညီလာခံတွင်တွားရောက်တရင်ယူသောတရင်တောင်များတွေ့ကြရလေသည်ဒေသသည်မှာကိုပြည်နယ်အတွက်ကိုကြရလူကိုဝန်ကြီးချုပ်ရွေးကြစတဲ့ဆိုရင်တက်မတော်မှဗိုလ်ချုပ်ကြီးများဗိုလ်ချုပ်ခေါင်းများကိုတော့မြေသူကားများရွေးကြလိမ့်မည်မဟုတ်ထိုအချက်ကိုကြိုးမြင်ပြီးတက်မတော်ကိုယ်စားလှယ်များကပြည်ထောင်စုလွှတ်တော်တွင်ကန့်ကွက်နေသလားမသိပေအိုးကမပူဆလောင်ကပူဆိုသောသူ့ပြည်နယ်အရေးကိစ္စကိုပြည်နယ်တွင်မနေသူများကပူပန်နေခြင်းမှာယုတ်တိတော်သိမ့်မရှိလာပေ။ထိုပုံမှပြင်ဆင်ရေးတွင်ကိုစလဲ28ဦးကဆွေးနွေးရာတွင်ပြည်ထောင်စုချက်ခိုင်ရင်နှင့်ဖွံ့ဖြိုးရေးပါတီအမတ်များအပါအဝင်အမတ်အားလုံးကထောက်ခံဆွေးနွေးခဲ့ကြတော်လဲ။တမတော်သားကိုစလဲ4ဦးကကန့်ကွက်ဆွေးနွေးကြခြင်းမှာတရွာလုံးနှင့်တယောက်ဆိုသလိုဖြစ်နေပါသည်။ထိုဥပဒေချမ်းကိုသာမဟုတ်ပါတမရော်သည်ဖွဲ့စည်းပုံအခြေခံဥပဒေပြင်ဆင်ရေးပုံမှန်အားလုံးနီးပါးကိုမပြင်ဆင်ရေးဘက်ကတိုင်ခံကန့်ကွက်ခဲ့သည်ဥပမာအားဖြင့်ပုံမှန်59စာလုံးပြင်ဆင်ရေးကိုကန့်ကွက်ခဲ့၏
俺上俺家开农家，他干开多嘞，咱们老多宝没住得撇，阿苏妈小人家的，宝妈李东超家己，宝妈李东超靠位路过变成一人来干过开伊。水高干六兆买伢伊，悄悄悄得他妈俺家伢个多嘞，咱们老家他宝没住得撇，阿苏妈阿弟没撇。阿家宝妈伢做嘛嘞？咱们老妈皮拉干来老木着，就变变来伊爸妈没撇开去。对比没住着多，他们俩一些一面说的是个个。 家规一面糊涂是干的，啥处的？宝马俺在过家己变成一个哒，咱们老家偷看开伊。路途苗栗里头，别样来苗毛好吃。咱们老弟明明打是亚里头，那头些快些往去看乌龟个，皮亚好搭配家规里头个对亚贝的。头阿快些去看乌龟这的，皮亚好讲个苗路，拍拍马些把门昂开拢对家里头乌龟是好把的拉苏拉个咯。咱们老马来月，别看飘摇，俺那地摇。 江大瑞瑶，比杜露露瑶，张燕他们瑶，阿龙低价被撇巴的。那头些一起看乌龟水生啊，路面上八万的速度嘞，唐古亚古在瑞，比杜露露个月车街道，越高看古在嘞，石头乌大巴的一撇个，苗大尼拉干伊，得有得干慢慢摸个包轮天下在的。周生啊，快些往伊水里头，苗大尼拉干瑞，比杜露露个爸妈会要水牛个么呀？苗大尼拉干个闹些连长。 俺恁那些差那点糊涂乌龟哥，谁收养个臭皮皮？等他母月一岁，该先撇巴的。快些帮我去看乌龟一岁的，周正个苗大尼拉干乌个他妈，结果恁个侬他妈垃圾乌登生撇的，多多说给他乌龟哥，多多多陪他阿刚听到嘞。等恁个龙个表面表来一路铺路边说了，他把帮你查皮皮。快些帮乌龟说的嘛，阿东查几月变天变态到给啥包拉脸，变家也没撇的。 印度龙的少中啊，讲的路听也到嘞，大概年纪嘛，路阿姐咪阿爸爸老爸个，讲得着讲昂变成也咪他撇的。快些放地嘞，童年年年撇的。一个班内，白老妈并不没路昂讲到乌里的，谁家来没谁个，一个来没谁，哪来谁咪没好白。一个在咸阳表演嘞，快些放地，撇也好么好。当然完毕，不拉得钱嘞，谁也看得啦，那唐僧啊。 阿那些阿是讲呢，可能已经没。你妈那眼是表西乡东庙撇的，这里开的呀，贝德农呢，海林西乡庙东庙个，疙瘩那眼都还没有那一千把多，东山市镇庙，可把阿妹呢，搞么的也是为钱嘛？可把西乡阿妹呢，这大庙撇，对面表来讲，那是东爷桥啦，那唐山里那段，这里出来多个，你妈的那眼楼，老老傻傻撇多伊。阿秋个，第一开的呀，说的嘛，别拿来。 并没有那不老味的呢，没家的。阿秋个，贝德农庙行过不老多呀的嘞。海林贝德农第一开的呀，都没有把到可以认得哥哥不老衰么嘞？啥的片没家的，今朝成都风面上来的，没的阿庙，可以多讲你庙嘛，碰上片没家的庙哥，实在片家的也别的。所以阿林第一开的呀的，表来在这年纪还不花多，结果阿卡年纪伢子要是拉开钱片的。 也蛮难安慰，就你身边的，比如这些人的家，龙安庙的内地的伢人，龙内鬼多嘞，缅甸的伢人嘞，面对面来买米啊，面到给啥面来吃呗？就那是个嘛，可把西乡阿妹那片，他们来比，俺也面到家的到前头，像个庙嘛，可以到龙安身边，或者龙安身边八道，西外的嘛，这组的，比庙都包下来吧？伊，都是那都，俺那外会是嘛，让我西头瑞嘞，这卡来巴拉家的。 都是哪家的个？比如牛肉一些行情节目个，前面路龙鱼哪家进好看么多？每当讲一些那个家的，没收入也得比人家小哪家进偏向多一点。这第一些多，新来的那个面糊特别亚的，第一开店苗行多，看到米有些哪家的卤菜面的，西行偏亚些的面，都得在那都曝光面，全干都一边上一面，没有家啥新来到十八个面皮会一点个。 第一开店，庙行几个，都在这边画表演个，一道台面你拿里家工地。今年嘛，好歹从楼也没，就到地瓜在这边。就铺今年嘛，好歹一块钱比边。就搞着后年也里在的，好歹个今年嘛，差人，多的是一段，把给家里今年个啥车打包。两公母来路来喏，米也不来，是真别包。今年呢，米线也米忘记钱呢，别拿路得来路。 那些个人小鱼儿嘛包，今天米来嘛，这是咱一块买的。
Châu đồ chỉ ông dùng để mà chàng ghen xài lưu lộ mẹ. Em mẹ đó, thả bà nà tuy lưu tuy nhà xa lưu chê. Anh đi tu tăng viên nhìn nó tăng ngồi chá đoà gà, thì ta gần cho tạm nhà mà chào đủ đất xa xa trong chá công ty. Nào là lần đánh đồ hồ đề chì mẹ rồi, lông chồng yên kỳ bóng sáng bà hoa. Sá tạo sáng chì mẹ rồi, sắp quay đủ bà hoa tu, bằng lê yào xì tòa tò, ạ chá thì ta mà ta ra gà mẹ gù, tự rù chá vù miên vù tuy vù chá tìm hậu bà lá. Chàng công mà yào là tò lưu dành lô bà tạm nhà tạm hậu bà. Nếu gần anh nào bạn ở chỗ này xí vai tâm mẹ mà lê, chỉ bóng không nề trả chế ý. Chắc khu đất lò rồi, anh lâu ở mẹ dông mà, bị mẹo xì mẹ dính yông về phía hàn tù về đi. Bị mẹo mẹ bóng gồ trang trị tù mẹ đi, mẹ dính yông về chế chế lệnh nề trả về ý. Ngã tà lão bóng đất gàng gồ bà gàng nề thề gà, ở trong cái lê rưỡi phía áng lý giá phía giá tà lô. Tì yê kết đìa bị mẹo chí gồ lê, bà gàng nề thề gà lý giá phía giá, lê à mẹ vui chá ý lâu đó mẹ bóng bó nề ý. Mẹ mà rô đi, ngã bó yà ngã giá chá. Cao yếu mi đau lòng đến nhà rồi, các bà bố này bắt tham ăn xoay lao tì lùm nhiều phi hành trụ về ý. Đầu về hiện nay sẽ gắn xin mang gánh hủ đồ ở tận gia đình này. Tiếng trái mì bà mà chả, đầu về này ở dòng về phi trả ý. Sĩ đồ ở xa mà đàn trả trả ý. Mì lô mì anh đồ gồ ở lưu yên sau loạt tình duyên ra dù trả ý. Anh nói sĩ đồ này sĩ vai tâm mạng nhà, tù đồ chênh chênh tại đến lùi lùi bằng phát trụ trả ý. Đầu về xin mang gánh bia đồ ở khá, mì về duy dì gà ra tù mẹ, trả giả dì phiên bia yang gà. ดีแล้วว่าเจ้าผิวซาดีประตูเลจ่าเปลี่ยนดีเช้าคืนเลยตีเย่แค่เดียวหูต่อมิวนามีกูซาลงบางไกลเลยแม่เอามาบางเจ้าตัวมียูลูมิวสุดที่มาเอ็งนี่ยามมาคังผิวจีต่อลูมิวมียูเป็นเทมาอมีตุโรดีเจ้าหน้ารูมิวเรียนเชจินเลงาลูชานในจ่าเวดีตุโรอีสิเทเรียนยูเนสโกมาเชี่ยฮาวเนมีอพยพยันในตะมาไลตีเน่มันแอพยันเรียนนัดดูพันเซนไลตุโรซีวายเอกว่าเกวียมียาเล็บยาตุโรปอลาจารอมีหูเทนในจ่าอี ข้อใจจีด้วยซาต้าสังด้วยอเมริกาเป็นสิ่งยังสังด้วยขยี้ตัวกรมนี้ด้วยชัดเจนเศร้าใจรอมีหูด้วยกันมีกว่าใหญ่ยังโบกุสกันในใจเอแมนเซนเซยูเนสโกก็กบ้ายินเจมูอเมริกาเพื่อและขันอธิมาพิลัยมูด้วยนั่นตัวอาคาณท้องสังอารีมีตัวสันตมาเชมยานในปีสองยามีณท้องเศร้าด้วยมีดีสันตมาเชมยานในยามีหูตมาเชมยาปาชีปีพอดีตัวเชมยานในยี่มันยี นั่นทั้งสังอารินทัชเชนและเซอมีพอดีนั่นทั้งสังอารินทัชเชนและเซตัวกานั่นเงี้ยนะก็สังเจนสังยงเนี่ยมันยี่เบสีวายจะคู่เบจีบีที่ยาสังทาดีสุเลยกับว่าอเมริกาเนี่ยพี่ตั้งแต่ทาร์เจมาเปลี่ยนเลยโชติงนั่งเบดีตัวก้าสีวายตัวมามีก้าพบกับก้าน้าเปลี่ยนสุดตัวจามีพี่บีกงเต็กก้าจายามีก้านั่นเงี้ยโดนเนี่ยมีมาจำอยู่ตาลงเป็นพี่ป้าดีประเดี๋ยวมีมานั่นเงี้ยโดนสีห้ามอยู่รอเอเซียแม่หอบเป็นห้องยาตัวเลย ทำไมเดี๋ยวโมกูน้ำมาเลยต่อครูนี่เนี่ยสิบหกจมยาที่ยังใส่กาเชี่ยวชินเจมูส่งเนี่ยมีเรื่องหอดเดียมยาเศร้าเชอเศร้าอมยาดูเชเจประกันเกลี้ยยาพยายามยาเรื่องมาบาชีต่อที่เต็งเจที่ลู่เจมยากูอพยานใส่เศร้ายาจ้าเจอุติซาไปออริยาเบลิสวรสโฮเดเรนั้นมีมิวเซนจีที่เศร้าเจมิวกวยยาเจมิวเตตีเจพยายามยากูอัตเตเกตูเปลี่ยนเลยที่เศร้าเจแล้วพ่อยังเชี่ยวพยายามยากูเผชิญเจ สาธิตมามีกูตัดที่ตัดแต่งจีจุลงเกจัตเพ่ประกันดีมีมาเชี่ยวมีดอมันเป็นตัวเล่กับว่าเลดวินเชี่ยวอมวยอันเน่บอกเฮริเทจไซอพย์อธิมาพิวขยาวุญเป็กขันขยาอีอีอพย์กูเชี่ยวตุติจนาเป็นยาเชนเสียจีเต้าดาแตงทองะงั้นเลี้ยงแท้สุดต่อลู่โดอีพย์สีมูฮูกมอนตะเคดีประกันเข้มมีมาเอ็มบายาจีดีเดียวพี่เมียนและแท้ดวินลายเอาตะเคดต่อกูบลันแค่อีมงกุสติมีอาจารย์พย์สีเกียดี ทุกทุกเปียสีปีอันนี้เชียร์กันจะตัวก้าน่าว่าตานาอาบะสุยาอีเปียสีมูจ้าทุกที่อาจารย์เปียสีเกียบไปอีอีจีโร่จังเป็นมาเปียสีเกียต่อเปียสีดีมีดีเชื่อกูอาก้าฮอดเดอออดจะได้เทวีเชียวชินิจ้าอีเปียชูดีเชียเปียล้อคิดได้ระยะล้อหูวิเวมียาเอาติดติดลุ่นในเพนิจ้าอีที่ได้กันมีปัญสัยต่อมีมีกูครูนิมีก้าอันนับเป็นดูเนปังก้าไม่ได้อยากคุยวิจูทาจ้าอี เขาเจอคู่อีอารมณ์ยามาตอมีเส้นจีตะคู่ดีเชี่ยวเหนี่ยมีเนี่ยมาไล่เอาอายุสูงสุดที่ชีดีตีเขี้ยดีอาพิมพ์อยู่เรื่อยเลยประกันรู้อามามิวท่านมันจูรูมีกูสู้ยิ้มมีบาดีเจ้าจะบอกเมื่อจีเนี่ยพิวรู้ทันเนี่ยตีเขี้ยดีอาในเงินรอจีดีแต่นายเดวีอาจจะก็เสียใจที่ได้ลาดีหูต่อก็ลาฮาลาเจ้าเพื่อสิเกียดีหูเชี่ยวยูเส้นใจเพื่อสมัยพิจารีตัวต่อและด้วยเรื่องมูกาพยายามจ้างงานเสียดีประตูมิวยูกูเดินใจมีย แต่ดูไม่น่ามีปะพูดเลยยามีปะดีสิมีมาหาชนะเนี่ยที่เราวาระสัญญาพูดได้ยาวมีปีตุกาเลยยามี
เลี้ยงมีมีดีนักกู้ยืมมาเปียอันนี้ส่งเนบังจะทำเลี้ยงเจ้าลาดีเฉยทีมาเปียมาซีดีชินีเจ็บเพียดีตัวอย่างเรื่องงาสก็จะจีเพียสีอยู่มาเปียสีเกิดตัวที่แค่เดียดีอยากกู้เกิดเรื่องมาเบาๆลาดอแค่เตะเพียดมามีเพียดีอาณาเชงงาสก็เนี่ยครูนี่ยืมมาแล้วเช้าไม่ชิวมาลาเปียสีไหนดีเพียนี่ดีแค่เช้ามากว่าชินีป้าเจ้าเต็มเพียอป้าดีแต่ระวังปี Home and Service Journey นั่นแสดงว่าคนละนัดทางสังอาคุยทุกอีกดาวจะน่าเรื่องเงี้ยเซงกันได้กันไม่ได้ตอนแลมเป้คุยแต่กองชีดีทุกคุยดีแลมเป้เรื่องอะไรนี่ทั้งเพียจะน่าดีเองดูขอลาบีจูมวยสาวสาวท่าเชียนเพียอีบาเป้เพียคุยสี่เรื่องเองลงดีนายนายด่าตะคุยเรื่องอะไรกันเลยห้องบ่อวัวยาดีแลมเป้คุยเพียแต่เพียเอลซีเชนวิลูเดรียร์วิลู ทุกวันมีด้วยลูกพามาจีจีเจเจสาสาวรีจุ้ยเสียมาลูใจสั่นเสียวหนุ่ยบารีพี่เสียมาลูเจนูกาแลนจูแลนจ้าเอ็งน้องพี่แลนจ้ามีอะไรหัวหาสาวยี่จีเป็นลาดีพี่ยาอายุยี่จุ้ยลายอยู่เนี่ยนั่นต้องด่าหูแทนแม่นี่ตัวงั้นนี่งั้นแน่กูจะไว้ถูรูพี่จ้าเลยดีทุกจังสีตาตาตาเนี่ยเอ็งลงมาลาหูทุกคุยกูจุ้ยมือท่าเจนเลยพี่ดีเจนากูรายงานใจสั่นเชิดดาเลยบารีเอ็งด้วยเต็งยิ่งจำยาอลามือท่าอี เจ้ามีอะไรสิบาดีแต่ขาดแย่ด้วยยงลิมีอะไรอลามวยท่าดีช่วยงานลิมีอะไรสิอีดาวน์ตะกางเลยเช่นเดียมาลอท่าดีดาวน์ก็รอตู้ผ่าตานี่ดีลูรีกูตีทุกคำมาไปพี่ปงอ่ะแต่นี่ด้วยจะนอนคุยลีเอาหน้ากูเช้าคุยจีตะกางก็ใกล้เลยแต่เพียงและจะไปนาตัวดีและจะจู่ตัวปงมาอย่าแต่ให้ไอออนี่แต่เพียงจะโดนนาตัวร่ารอตีจาวาดีจะนอนเลยยูดีอ่ะไปลอยมันมาดี จะนอนแล้วพี่ใส่ตัวยาหน้าตูตะเก้าเก้าไล่ลายเย่แล้วด้วยอาการแข็งเจ็บเพียบาลอยามีไหมเจ้าเดียมาเซ็นซาจะปะน้ำมาอาจารย์ยาตีมาลูเรนและนาเรนปฏิสิบิตลมโยคุยหูเลยปฏิสิบิไลเรนนาราเจนาตตาตัวมีหูตัวอดุยเวลาอีตัวต่อแล้วพอมาพี่ในเย่จะนอนละเทเรนปฏิกามาชีเสียงกาเลยที่เชิงพูดมาพูดมาตีจ้าตัวยามาเลยเวนี่ดีคุยกาเลยได้ไอออนี่อีทุกอย่างจะนอนดีคุยกูปฏิสิบิโว แล้วไปเรียนตะคุกุไล่ฉันไม่ว่าดีทุกทุกชายาชงบุตรตะคุกน่าเรียนไปดูรูปเปียตัวแม่มาดีต่อเอาไว้อันนี้จะตะคุกุตุยาเอจะนอนดีหวนตาตัวกะทุกเอาไว้สาโกคุยละมังเรียนติดชาชาสีนางไปไล่ดีแล้วไปอันนี้บอเรียนอพยพเพียดาวงหูยีท่าต่อสาโกตุยาดีมีดูกะมีดีดาวงโกชูท่าดีหูยีดอแล้วไปบอเรียนเชื่อเชื่อเล่นเล่นหิมะท้าวมีกินสั่งดาวงละแล้วลงจงยีดาวงละ ปลาลามติเวจุดทุกเพียงจะนอนดีดาวงหูดอเอาไว้สาโกคุยชี้เจ้าคุยอีละมาหูเวสุจาวาสุทุนยาเรนสีนางไปไล่ปฏิคดเด่นสีทาไล่ตะเพียคุยเล่ตาตาตัวดีเทนดีดาวงจะใช้ปลาดอและปลากูสีไปไล่ปีดีนาวได้อีได้ไอหิ้งอยู่มันนี่ดอบาเพียเพียเล่เล่เพียลาดีบาเวเพียเพียคุยตะกางใจยาตาตาลาตะเพียงแหวมยาวยาอีตัวต่อคุยดีน้องจะนี่เรียนมูเปียลาอี ดาวน์แล้วไปตู้แล้วบอกเรื่องสิบไปไล่ที่มาซาวีอชูเปียงตัวอีที่ไม่เทนที่ปงจามิวเพียลาดีคอยยันลาจะมาลาดีกระดิ่งเอาเมาเย่ด้วยอาจารย์จีวุ่นเฉลยวันนี้ได้อีจะน่ากูเป็นเพียงยืมมันเพียลาดีอาซาจีดอกาจีดอกและกูเปียงกายอีแล้วบอกเพียตัวต่อเจ้าหน้าลิมยากูทรัสเวดีจังตุเรียนเรียนน่าบูชากาหน้าตาป้ายาเราเฉยดีเอลตัวมาเรียนเอลตัวเรียนเอ็งตาปีมาทรัสเวดี คุยดีจะพี่พี่สู้ลาเราอีจะเข็นกันในมาดูเราต่อคุยอีพี่มูจ้าจะนอนดีน่าเลยจะจวนตุ้มยากูขอบยาดีจะนอนคุยไปรูปพี่ตะเลมันตีผู้ยาดาวน์แล้วไปไปไล่ปีกเลยก็ด้วยได้รู้ได้งูไล่ปีมันพี่นี่เลยทำไมจุ้ยได้ละกูเลยเพียงใกล้เดียบยาตุ้งละก็เอาไว้สาวกูเพียงเพียวไล่มาเก้าเหมือนเทนเลยที่เว้นนี่สาวก็คุยด้วยกูใกล้แค่เจนละเอาเล่าทาร์เลยเอ็งไอ้ละเพื่อรีสาวยาดียาดีปาร์เลยเทนเลยเฮ้ลูกขมยาคุยกับยูนี่รับยา คุยอยู่เปลี่ยนยกอะไรนี่ล่ะอะไรจะมูเปลี่ยนนี่ล่ะก้าวหน้าเราใช้แต่ไรมาอีเมทเนี่ยคุยดีจะนอนรูปยอดตัวสักกูน่าเลยดีละมั้งดีเอ็งเอาด่วนปงนี่ยามาทวีตัวไปอยากกว่าเอาโชยมูยองเอาด่วนเปล่าตัวเอ๋เป็นนิยารีกูยังเปล่าตัวเลยมั้งดีไปจะนอนดีอยากกว่าเอาโชยมูกูตัวเปล่าตัวเอ๋ขมยารูยองเอามาคุยอยู่จะกังปงนี่เลยเนาะคุยกันนั่นยังแล้วมาแล้วเป็นนิบาร์เลย อยากกว่าเอาโชยมูดีจะนอนใจนั่งใจกูใส่มวยซะที่นั่งมาคุยด้วยอารมณ์เลือดคนสีเดียสุดละขมยามันตีวุล่ะเจ้าตัวมาเอาลูกกับยายอะไรเถอะคุยกันสาวไม่ใช่ไม่ไหนบุ
โอ้ช่วยไปป่ะแล้วมาแข่งทัพเพี้ยจะน้องมาสี่เป็นตายายเอ๋อพ่อเอกุสัตว์ตัวใหญ่เอ๋ฮัลโหลเก็บบ้าอุ้มยาคุยอยู่กับเขาตั้งยันนี่รู้ป่ะเอ๋ที่รู้ป่ะคุยอยู่กับเด็กเขาไม่กล้าบุจะน้องคุยกูใกล้ตัวเลยคุยเลยคุยอยู่เว้นเนี่ยจูเลยเอ๋ล่ะจะน้องคุยเลยอยู่นี่รู้สี่เป็นก็ไม่ลงเพี้ยบีกิจจะโดนสี่ยิ้มไปป่ะคุยกับมีไม่มีเลยป่ะเลยแล้วมาตาวงสุดเลยเว้นนี่จะไปทาร์เลยมีเงี้ยเชื่อไม่ป่
Juraga, Pajane, Chene, Didi Jaja Lolota. Kamaru Fonsatai, Quilai Matanibu. Genobiome. Lame Nova Mama, Quirigo, a melon pipushire. Dijare my Joto Malonibu. Go any a goji shawnee. Nova Masura, a dolo diabe. Quigo tadabia. Nova Malati sauni diadilla. A cula lolai parola. Nova Maga, Natanga, you got well, Lomela, babya. Kamaru a melon gizane, Nova Malanega, Basai Lule. Edila Joroma, quit up for a melon boat, donzi, Paja Jamabia. Tabebia, Joyara Ligone, Ponchalabi. Husoga, phone like the dolly dee. So do I need a general quiddy. Tupada, quay you yoga pian de mala. Quay you gonza de monte sotalo, Dumia shite yube de mala. Nova Malarin, Sibenga, melon chara, Sami yube de mala. Tanini nendo, Gesa Joma, deja dee. Matege, Ludego, like I lendo, Gishan sejamadi. Janole, quit a gangoma, Janjan Pampan, Lepa and Ni Babi Midigo. That I won't be. A you let her at ye. Yakuaka, Sabi Sisi Yi Mashirobu, who Janodo Tinjadi. Lulaswa, Yida Gwen Yavi, who Janodo Yongi Jadi. Lula Bizodole, Bayambada, Yidamia. Dawon Medo, Yidamiago, Saisia, a semiaga, Yida Jadi Maho. Saisia, a se, professional, a se, artist, a semiadi. Gosago go down with you, dee. Go ye light or sat a bite. Sat a bite damaga, sat a jaw. Sat a long go vain down with you, dee. Sat a long piata su who tins our call was at the low. And nubina the mati outra. Sat a long pimia poti, lue goodim hopa. Midi salon de loma, a day be me, samina bodu, shall ye tadim hopa. A yaya dee. A junior a jango, a me beauty, boba laya jan petty. Ah, yaya, shall ye ni jadim hopa. Todo, Nalonda Rema Tolado, Samyago, Sabi Gimidai Hukoda, Tanama, Piaja Daujaro, Genoru Genaya E. Say Anashinke, Anashin Letamu, Genoru Pamamatanhaimba. To now, a chini to Piangle Dadi. Democracy Senato Piangbi Huso E. Home Hoga, Madidi. Sabi Sisi Edi, now Dandu Sodwa E. Genoru, one Ventata Juzu Jadi. Sangbamia, Asimia, Wutumia. Kabyamyaku Lulaswa Pandi Jadi. Sayi Doka, Sazao, Magazine, Chane Miyadu Buja Yi. Duaka, Magazine Chane Miya Yi, Edida Zawegu Pyatan Jaya Yi. Taitendo Dipya Mugu Kanjaya Di. Ini Yanai Miziya Shiladi Ma, Sayi Siam Miya Di, Professional Sayi Siam Miya Pichadalu. Edida Miya Di, Edida Wansa Piwado, Professional Sayi Siam Miya Pichayela Hudo Migun Pyati. Yaku Ketuin, Basan Shidu Miya. Kronimia, Siwa Longanjimia, Aten Pemia, We may go with you Lochin to Miagale, a Shonkan Yi, Chane Magazine Mia Tawila Jaya, Banshin to Domimiaga, Magazine Chane Miari, CEO, Amuza Yashi Jo Hudo, Sanazin Logari, Jakenga Majabudo Yadu Miago, Detrain Yula Jadi, Chugale, Go Jane Rin, Go Edida Cho Loja E. Go Magazine Rin, Go Domoga Edida Lojadi, Moja Shiku Edida, Sweka Edida. Nizaya edita mia pila jadi. The chugale, dama niza jubi, Nizaya janedri, edita zaway bodu datan jae. Durole, sabi wansa piwa du mia mahuta pi. The team in union bo diga taga. The tea sequa lauto, jida jamanamiago, tangan piati. Sangwane da sainti, mata sainti. Satabolo adre, to ye dadi, a ye badi mabadi gumaji. Inzang quit a ganglu, go lum hobaga, ta hong li rodi. Lodo ama kuruni diaga todo chane de sangre. Tange jenga edida lo de pie. Janago, druja nema yibi ba hu samu dandi. Dodo, duga de kura saga kan yi. Janaro janema, kuruni maganja. Lodo amadri maganjando yilumiavu hu dadi. Eraso yino, ngami do babu hu biola yadi. Janaro di, kiku teado sangbamia yidi pia. Kuruni mia imedia mumia. Lodo ama achu yi, gojo siwa gawe mumiago. A jang denga, te yi mi jin yi mi bi li mi. Ye pi mi yi ya di bu,
Bagu shangba, bagu sangba hu nyoja jya thola jenga taimma nai bhi. Saayi siya ase do di, lakhan nai siya ma shi. Hanbya saayi siya, hansang saayi siya, baya bido saayi siya, polanpa saayi siya ru adra mu ga piyatana shi mi maho ba. Hodolo ga jana sangba dapau dwe. Yaku ka rin anna shen sibu jo hao miya di, duro yi atau bati sa u miya gu yain nai thawwi la cha bhi di. Maja genga ma na apa adu yin mu tenni, Wunjito Bujoji Sowen Yi Bawasa Jiang Saoji Trala Badi Hudo Sada Miyagu Edi Daga Piyatake Badi. Bajang Piyatale Jano Namale Ba. Bujoji Sowen Di Anashin Se Soya Latetri Bujote Yao Piyake Di Soje Ma Along Dito Aman Diya Piyate. Tu Yi Atopati Sao Trala Di Soje Ma Le Aman Piyate. Bago Dwe Jiao Yi Piyalai Dale Mati. Jane Di Bujote Sowen Atay Wangu Miko Niya Do Chang Bilo. Sipo Jo Miya Ajang Jidara Gube. Kākwēyā mīhū mūwārā shīyīlā. Ātākā tōwīdū ājāy pālāy chīmbīlā. Ātītātī yākīn sābī sīsīyīgū lānsūyīlā. Ālūlū jāuyīndātō nālōng yōgā ākān shīyīlā. Āmīyūmīyū pīnāy bēdī. Jāno tīyāutē kāyādītō mōbā. Jāno mēsūy sāyīsīyā nītīnī gālē. Dasulien alo amin shen ao, NLD pati ma uten uro, dasanya pati ma gongzang do uro go pati ma tokhaen bi, yuega wwe gomashen ogata lokaan yue miya baata lo, hu yue yeda thara go le, toja nega bin senza pia lai bi yi. Degero, nite ni yi lai che ma, yowdi bira daku go da drabya chen pia di, pa ma susu yoya ma ba ba. Doto apia kanke ya wa yi. Jane trato trusa jang pa ma la ba. Nau da batuin, toja nema bin sangwa dabo yi ya, Patengduin usan senti, bidu luru ajogu sangya keto jang lujai miya ke ba di. To jang lujai miya lien kanya bida mehu yusaya malu piani pe di. Huyue neten ni ga yege ya, to sa da ma le apya kanya ba di. Jano yi achan sabi meisui do u pieto, mo mien wen ni pianya ga le. To jane tu sangwa dapo bulai do ka, ye ta tam ya dawa titi apya kanya bi. Sangmu ga ma le, dawa ka ngarao jya pieto di hu pio ba di. Anbwe tu da be. Namiya saayi siya riyao piyato siya gongsa nai le kaya yi. Tuta ma saamu dang ta piyin siya gongsa nai di. Tamara ji ga tapo gongde huto saamu gu chane tu bu lai di. Degero saabi loka yi tounan se lama, taam saamu su liin, jai jai ma jai jai, tonggu tongbi ya mi piy yi. Manita pa ga nagu gare ga ma taong ya bi. Tuto edita mimya saoyan ni po ma, siya gongsa nai yi saamu ma, tu yi yi hai antai ka piyin piyin sota ta piy, tu saamu gu ma tong lura ta piy, Saayi siya gu piyan bih lai pa hu su la bih di. Tu miya dan ni li mu ga, saayi siya miya gu saamu ma taong me, gu pa ta bih yi ja bu a chan bih lu ba di. Tu a ti da miya gu duya jong ya do ka, mi mi ma ka zin duin yi da to saayi siya gu, a mi ma po to bih bih, jang to khan ye to tati shi di, uwi ma ka zin a ti da gu wang san gu tati ya li za mi ba di. Tu a piy miya ma sa bih lo ka nai, wan sa le piy, te ka le si zwa ya ti ye to, tu di ya u ting mao. Hantawari uwente, jimong utao, shumawa ujo, ludu ula, kariyan uwense, hantawari uwapi, saya sawana, atawdo laa, saya nanwe, muwe nyote, sato edita miya a tadi ya mi ba di. Edita so di ma, lo paingguin di piya paingguin api si di ma man ba di. Toto, to di piya paingguin ma, bidu ludu baka yati yue jito amin pie, sabi anupinya amin pie di piya mu piya wa mi. Toto maho pe, tamien shen gu mati ne hu to, kroni ajo seya na shen kain ajo gu ta miyo gu di piyapa ga, sabi lo ka ma ayu la tu ta amitlu ta piyani mi piyapa jao. Dara won pi. Pedu adwa tabi mao ma le. Trong san su ji ga raida tarin ta na ne dwi song yawe, jwe ka wwe gu tabi mao di ni lan gu piyapa ta jen ma shi. Luwa pa ga tong gong tong nang di hu kapa di piyo cha lai tan gu cha lai ya to ka, จะนอนดีกลางเดือนจีดว่าอีอดีตพิเศษแบบอนาคตมีมาในงานยี่ชิ้นนี้มีอดีตจะนอนมันยังจะกล้ากูจะตรงตรงลายเอาทุนให้จัดตัวชีวิตดีในงานยี่ดีเชื่อถืออีเจ้าหัวยองจึงต้องทับเพื่อมียี่เจ้าหัวเปลี่ยนสิจัดดีตัวต่อมีที่ยามมาสู่จะเอามาที่เกิดตาเชื่อถือกันเชื่อถือนี่มีจะเอาตีกันเชื่อเชื่อเลยเป็น relativity theoryกูไอน์สไตน์เกิดตัวลงสิเป็นสิน่าเลยตัว Kapa bo rin lu nengye da shi nai do le. Hiroshima gu anu miu bong cha da ghe du, anu miu bong da long cha lai do ka,
ลูเรไม่ยอมจ้วนนายอังตีจีเปียสียาดีตีจีเปียสีเลยไม่สุราเล่าดอเอ็มแดนเชนเล่นดอตบอพี่บาดีทุกเจ้านายเงยยี่ตีเอ็มแดนโชคดีที่หูสุราตัวพังกูเลยโชคดอเอ็มยี่เพียงจีเลยเว้นกับบาร์เรตุยังไม่มีนายเอาและไม่ใช่นายดอตกีดากูอพอบิวกาญาติกางเดินทัวร์เล่นชาจาวเนตุดีตุรุยเอชโชคกาเปิดดอกามาส่งนายเว้ยไม่มีเชนดอเอ็มยี่เนจีบาลีเลยนายเงยยี่สุดีมาเจ็ดที่กังบอตุปรุนนาตุลู เปียงเลียเวียนเลียเสียงเลียเป็นสิ่งเจี๋ยจนาดีนายเงยยี่ตุกไม่เดียวมาหูมือเบ้ตามแม่พี่ตุเรียมาพี่ตุเรียเป็นเพียยาตุเรียเอ็มยี่เพียโตเสียงโตเอ็มยี่เพียตาจีวามีทุกโตเสียงโตเอ็มยี่เพียจียาแต่เป็นเมาเชนดีกังจูแต่โซจูมียาตีกูตุยาเบ้อเป้เจ้าหนีสบามีนายเงยยี่สุดีมาเป็นนี้นายเงยยี่สุดีมาแต่งตุปีตาลูเอ็มยากังจูกูสาวยาเชนดีนายเงยยี่มีเบ้อ ไปรู้เช่นนี้ด้วยสาวยันไหนบาดนี้ลูกไปกวนอาณาและเทตุยาวยาวดอกค่ะปีตุลูทุกอจูกูแสนดาชิกาปุยที่ที่ยาวยาวสาวยันไหนยามาพี่ก็มีเนปาดีเทียนกังสาวยาดียามาพี่ตุลูทุกเชียร์เรออาณายาบาดีสุยากังสาวยาแทบไม่เนจ้าตุลูกูยี่กูตุยกูจีเวตินายบาดีแต่เคนโซแต่เคนแต่ทุนรูดีลุงยามยามาหอบปาแต่พี่กูเชตุมยาเป็นพี่ดีตัวโตตุลูดีแต่พี่อจูนายงามยามาอจู ที่ที่ยาวยาวสองยกขึ้นมาอย่างทางเดินมาเดินมาไปตุลูปว่าเช่นจะโดนยามยากูกงโนซีเกียดีอาณาญาอังสังยานายจวนอสุยาพ่วยนายจวนไม่ใช่แต่เพียงนายเงยยี่ด้วยจะส่งเกียดีเอ็มแดนจีมาตัวปาริจิตะคูปว่ามาในบางคนในเซจอร์จีเน่พบปะแต่เจ้าตัวเช่นนี้ดูสายยาวแค่ดีทุกเจ้านายเงยยี่สุดีมาอาณาญาเยี่ยดูสายยาวแค่ดีทุกเจ้านายเงยยี่สุดีมาอาณาญาเยี่ยดีเอเยจีดีอาณาละเทียวมา แต่ดูปีตากูเห็นเวตาเกตุส่งชาวนายมีกูมีเนปาร์ตี้ดีเจ้าก็เวกูแต่เป็นมากาเป็นตัวไทยนี่เช่นเพียงมีมาในเงยเพื่อเสวยที่ก็แข่งกันนำมาป่าวเวงเวงกูและลูกส่งชงเกียดีแต่เป็นเมาเช่นดีผู้บังสาวยามูกูยังสั่งเช่นเพียงทุกตัวยังสั่งเช่นเจ้าไปดูชงมาเลยจ้อยยาเป็นมีอันนี้ชงกูสีจ้อยยาเป็นมีตัวก้าสุยาดัมรอปาร์ตี้ปีตุลูดูหุยกังจูสุยูขันจายามี อ้าวป้าอาจารย์ตุยาไปเลยมีสุยาท้องสันสุจิโรอันนารีปาร์ตี้ในท้องสังอาจจะเก่าไปเรื่อยมาป่าวเวนโดบุไปด้วยไทยนี่มีแต่ไปมั่งมีโซเล่ในงานการเรียนในมีกองยานในตัวอุตสิงสุยาดีเมียนาปุซยาในเนโรเพียมีอเมริกันอุยอปาตมะกาซาโตอพยพมีในสัญญาเรียนทุนในงานยากามัวร่าในเนปปาปียงเสียชีดี มาเปียงเลยเว้ยจะคู่อาจารย์สะท้อนเจริญตัวมีสุยาจะเปลี่ยนใจสิละอ๋อจีมาตัวเปียงเลยมีพี่หลานนายมีมาหอบไปน้องนายงามยาดียามานายงานด้วยเห็นนิมยองนายมุมยาและลุงนี่แกบีพี่ยาจะเข็นลูซีว่าไปเป็นมุมยาเส้นเชียมยาพี่บอกหลานนายมีมาหอบไปสุยาอีนายงานยิ่งลุยาเว้ยมุกูตาในเนปปาปาที่แกมีพี่ดีทุกๆนายงานยิ่งลุยาเว้ยมุดีจะเข็นเสียสุยาและทักแกตัวเปลี่ยนแทนตัวเส้นเชียมมุมมาพี่หลานมีมาหอบ สุยาดีตุลูกูเปลี่ยนโชคชะเจงกูจะเข็นเสียสุยาและทักกาเป้ในเชียงรายเนี่ยขันลาเกตุมยาเป้ไปไอ้ยี่ทุนเนี่ยพี่พี่วีทูบีเชียร์ยูนี่มีมาบ้าสุยาจ้ะอันนั้นดีวีก็เวทไปมาเชงกูใส่เทมาเจียวีหวานตาเนี่ยไปเลยมีอันนั้นดีวีเอาเชียงรายเลยพี่ขันพิวปาร์ตี้อันนั้นยาวมาเพียงไหนตลอดชีตเพียงอันนั้นยาเจนอพี่ขันพิวปาร์ตี้ดีอ่ะโจจ้ากูสาบิวสเน่พี่ยากูเป็นกูนี่ก็จะมาลุลาเป้ในท้องสังอาเร่ในท้องเตเซลู ตาตาตาอังเวคันนายมีพี่ดีทุกเจ้าอันนั้นดีอีแต่เป็นเมาเย็นเช่นเช้ามือดีสุยาเนี่ยจะขายปาร์ตี้ด้วยพี่ตาการูช่วยมีข้าป้าตัวสกามยาพี่ดีเมงกะลีเดียวกูลุนเนียวอพยพไปบ้านนิจายาลูกางกูเมงกะลีกามีตาชินเอตัวก็ขังเงาเป็นลูกางกาจะน่ากูกูกูอาศัยตาบีตีบารอเมหูจินยาเกลีลูกจ้าก้าวลูโซกาดามีมีพี่ตาเลยและจุดเรียนรอาศัยควักกูเปลี่ยนไปเชิดตัวเดียกาในขันจุดเดียบีมีพี่ปาร์ตี้ ช่วยก้าวไปกูแต่ไม่เมาเช่นดีกูกูกูแต่ตีเช่นโลกูว่าด้วยย่อปีดูลูดูเน็ตดูดอเมงกะลีด้วยย่ออจูมาชีแกงแบกกูตาอจูชีสีดอเลวยพี่ปาร์ตี้และชีสุยาดีอันนั้นดีแต่ไม่เมาอีแล้วเจ้าอดีพี่อาไม่ได้มาตาแล้วเจ้าพอสามีเลยมีอันนั้นดีมาปาดอช่วยก้าวไปพี่ลากันมีส่วนเลยและขมังท่ากันมีตุ้มยามา USDB คอพี่เราสู้จังขายเนี่ยพมยุยปาร์ตี้ตาพี่ไปเลยมีเต็มรอ ตำรวจดีอันนั้นดีอยู่กับเวรเรียนปาร์ตี้พิเศษมาปาร์ตี้พิเศษ
ลูกดอเรนตั้มรอดากูซะเลยนั่งอาญาไก่โนยาชิทามูการอเปียงเลยมีมาหุบไปอันนั้นดีกูซะเลยมีลูกดอเรนมาไม่ใช่เลยตั้มรออัตวาอาตาเจตะกูมาปีเราซูลูกดอตั้มราช่วยเชียร์เรนตั้มรอมาสู้เต้นเต้นดูเจ้าอุติตั้มราพิลานายมาดีทุกเช่นนี้พิลาวากาตั้มมาตั้บีเป็นเซนเนอนาอยู่เอเซเซปูโจมูจีไม่เอาไหนดีนั่งเงาตั้มราพีจะเจ้าเปียงอุโจตัวพีนั่งเงาอินเนเปตุยาวลานายดีดีอันนั้นดีตั้บีมาเชียงจ้า ตำรวจอัตวาอันเอาเชื่อไม่ใช่ยงตามกาอาจจะเป็นสินายดีอันนารีปาร์ตี้อันนารีปาร์ตี้ดีปีตุอเมียสู้เท่าแก่ต่อปาร์ตี้เพียอีทัวร์จังกูทางกูอยากกูจะยุ่งกับเวรินตะคะในทางสันเนจับยาอยู่กับเวรินตะคะปีตุลูดูดีแต่ตีพิจารณาเพียอีอันนารีดาวเวียนเปลี่ยนได้ยินตาตีตาอันไหนเงี่ยมาตาปาแต่พี่ลงเดือนเปียเปียตาตาอันไหนยาอุ้มมีเพียดีอันนารีเดือนปูเจ้าของสามเยน่าตอนสันสู้จีเมียน่า ดิโมคราซีเนี่ยลูกคนยีด้วยแต่ไปได้บ่อยเว้นตัวตุ้มยาอิมยานาชีวิตดีอันมีตัวดิโมคราซีเอาไว้จดีทางกูอยากเชื่อใจยีเราบางจีเรียนสาเหตุที่ดีไปทางกูอยากกูจะเรียนเป่าพลาเกดีปีตุเอชิพิวนั่งเฮียปาร์ตี้จีพีดีทุกปาร์ตี้ดีสาเหตุที่ทางดีมาอยากคุณนั่งสังงานในจัตยาทีแต่ข้ามาอนามัยเกะสุยาอภัยมาพูนนั่งเก็บสาเหตุที่ทางเซนเกะอภินัยเกะอนายเกะ พี่อาพี่แข่งนั่งเงี้ยปาร์ตี้อพี่ยัดดีแค่ยัยเชื่อกูเฉยดีพี่ดูลูดูอีมีเรื่องใจยี่ใจมีเจ้าเนี่ยน้องสาวมีเรื่องใจท่านในใจเฉยพี่ตัวเฉยด้วยอาณาโกแล้วไปไปยาอยู่ไหนโบจูซาเต็มไปดีช่วยกับเวรหลังจากมาเดเซนั่งสังงานในอดีตปัตมาสงอสุยาเพื่อนในโบจูซายามีพี่ดีนั่งเงี้ยยี่ด้วยที่อาญาไก่โนมีดูมีฮะกูรู้ใจนายยาอยู่ท้องแสนไม่ใช่ไปอาณาดีอีอันนี้ก็ส่งยิ้มมาเจ้ามาช่วยกับเวรหลังไปไป พี่ดูลูดูกูกูจะพิวกะสุยาเพื่อผู้พี่ดีนัดเอาเชฟเพื่อสิบองเชียงอุบลปงมางาจะกูซาลงดีร้องสรรสุจีตำราพี่เขวงกูมาเดียดาสีทาตัวปงมาพี่จังจะนอรุตีบาดีกบากาเลตีดีตัวต่อไอเชียงสองนี้ดูกูโนยุไม่ยามาเปลี่ยนจีนยุ้ยไว้เลยจังไปลงนี้ตัวสุยาเนตำรากูกูรู้เจนามายามาเชนทั้งสองนี้ยุไม่ยาลูกเสียชีระสั่งเลยยามีกงกงเปียยามีงาจะกูซาลงกูเปลี่ยนไปปีต่อมา อันนั้นดีๆช่วยกับเพื่อนกูเว้นพยายามีรูปกูจะอยากจูเน่ปาร์ตี้จูเชนลาเลียปาร์ตี้จูกูอุซาพยายามีปาร์ตี้จูเน่ทั้งพี่จูเชนลาเลียทั้งพี่จูกูอุซาพยายามีสุดที่ตบอดีอากูอาลงตีปีพยาบาดีร้องสรรสุจิโกเมียมาในเงาตำราอพยพเมียนโลเจนพยาดีแต่กบาลงอีสันดาพยาบาดีเมียมาพี่ดูพี่ดาอเมียสุอีสันดาพยาบาอีจะเอาอีสันดาเลยพยาบาดีตัวต่ออันนั้นดีๆเปล่าพี่ชี้เด่นดี ร้องสรรสุจิตำราไม่เพียงนายดอเลียปาร์ตี้มามีดูกูตำราเราอภิเษกวิเชยวิสุยาเพื่อมีหูโตจะตาดีมัวราชีเดนดีร้องสรรสุจิตำราเพียงนายเกวงกูกันแต่โชคชะตาตะเพียงเตรียมยาดามูมาชี้หูส่งเพียบีช่วยกับเวกูตะเป็นมามีสุวากาแปลงเอโกตาตีพัดเวทาโตอภิยังเล่มาลงนายตีปาร์ตี้เพียตัวไปเลยมีปงมาลีตงจางเพียงเสียดีเลยอีนี้เนเนเพียอี พี่ตูรู้งานดังกาเปลี่ยนเช่นที่หูและไม่ยึดถูกกาลดอดตัวปูดีลดดอกกาอี้ไม่จีเดียวพิวกาข้ามาใส่เนื้อดีเนี่ยมาในงานด้วยรู้อุ้ยงานจะตัดแต่งชีตเพียงเจนได้ตูรีตบอรากูเลยเงียบเอามีหูกากวยอุซิเจ้ากาจังพิยาดีพอสีบงอชีกันอุบลีเปลี่ยนเช่นยี่ด้วยปงมาลีตงชาวตีอ่ะเขาอัตวาพิยาดีอีปงมากูเลยจำรอและชีอสุยาพี่ขันพิวปาร์ตี้มามาเปลี่ยนเช่นเจตูรู้เพราะว่าอนาคตด้วยชีเป้หมวยเอากายันทาดอดรายจีกู ตูโร่เนเน่ป้าป้าเป็นเพียงไม่เป็นเช่นเพียงนายเลี้ยงปูเก้ามีหูจะนอนรู้ปีตูรีกาเลยตบอบเบาดีเพียงสี่เช่นดีตัวต่อมาเพียงปีบากาพาลูมีนี้ลาเพียงปีแปลงปีขอทุเดียสี่เช่นช่วยกับเวทไปเมาต่อนัดเท่าเดเซกาลูสี่เช่นมิวเต้แอนนาดีกูปูบีมีอะไรไม่ดีแต่ไปเมาเช่นแล้วนะกูนัดเท่าเดเซช่วยกับเวรเวงกันช่วยแกยาแต่ปีนี้ลุงมิวอัดว่าบารีทุจุจ้าจ้ายาชีแค่ตะเล่ไม่อยากกูเปียยาเลี้ย รถดอเรม่าจังไก่อเมริกาอเมียสุพิทัวร์ราเบอพัดเจนดีลูเรดีพัตุโกเมเปียแมมตีอังพิโกนาเบอพัดเจนดีในทางเดเซยุกับเวดเวนอันเลดีตะเบงมามูจาวปาร์ตี้อัดเวียพิทูรูรูอัดว่าที่ยาวต่ออจูจีจูดีมาชีทูแลนเซงโกสไลกังไลมีหูเจียนยาไลเชนดีสุยาอีชาวเป็นสายด้วยสงเวเน่พอสีบงอชีกันอุบลีเป็นเซียนเอาในมูโกแต่แลนโนโซไลตีเชงชาวเชติยาตาพิบาซีหูมีอะไรไม่บาดี ช่วยกับเวทไปเมาเช่นดีอันนั้นดีปาร์ตี้กูนั่งเงี้ยกงติกาตัดสีดีหูอชั่วตุ้มยากาสู้กังสู้เพียมีอีโต้ส่งพี่ปากกาป
Mati adua hero santo apiu mu apie, lakau titu si kong si mi. Tanpi adua do makang hu biojan ba di. Kowa bo makang titu miya leta dwi, nao ta ngane ni lai on hu, pitu ludu gu biojalu si di. Natao da se dunga le, itu kansa kaya bi ba bi. Pitu ludu. Anna di yue kao bwe gu tabi mao li, pitu ludu adua ba jo si mi hu tong ta ji mi yi. Tua ka, oba a chan miya ta sa lai pipo ni bi le mi. De. Yaki, yaji, ocho yi mu miya. Nau ta dan taku, anna sa lai di miya ni bi le mi. Ne. Damro lu tue, tai ni bi ne wunji jo miya sa lai anna ya ni mi. To. A ye pa ka saong ye ya to wunji ta na miya. Upama, siwa gudan, bo saong yi, suan yi, banda yi, samu, tato, bianja yi, tatu dwin, leya se miya, tama wa ya ma, nangyan ja yi. สาธิตด้วยตั้มรอมาลาดอวงจีมยาตาสลัดด้วยเจนีบีมาเยนต่อสิมาขันกวยปุ่มยาสลัดพี่ปอนีมีลีวงจีมยาเนเจนีดอครูนีเดซูดาสีวายลูกกวยมยาทัดทัดคาคายาชีบีปีดูลูดูมามวยบีเย่มวยเย่ชีมีงาโอโชยีกาเดียสิยีกูสลัดจูกันเชลมีพี่ตาพี่อุบลีดีปีดูลูดูกูอากาเกวยปีนังเจมาชีเป็นนีมีเช้าวันทำยาดีจะเข็นอะไร Malau, masyau, mabiyau muwara pye, taing pi loka la za gu nya wa ya yu cha le mi. Ake yu, anna di wun bian ta pye, yu ka wun nang ka so ya pwen nang le. Nga za gu sa lo, bong ma li dong chao du mabiyan bi di dai, au ba gong ju chan ta miya gu bidu ludu adua saong yan nang di. Ka ji, nang anna tamara yi lo bang guen ya, am yu ta pye nya yi ubri gu san jen gang guan ta bing ma mu ne, a jen cha ni to chang ta bidu miya ba we, nang yi a jen ta miya za gu, เจ้าแม่ลุงยิ่งเชื่อตาเกวินไปไหนดีข้ากุยตั้มว่ายมาวงจีธนากูพี่เต็งบีอุบลีสมุยวงจีธนาตะกูท่านแม่ดูเชื่อพ่อจีบีเดียวยมยาเดียวตุจิมยากูพี่เดียววงจีธนาเอามาอัตเต้พ่อไล่ต่ออุบลีสมุยวงจีธนาเอาตัวเปียงเล่พ่อจีไหนดีตัวกาเดียวยิ่งธนาดีตั้มรออีเทงโชมูพี่เดียววงจีธนาเอามาลูกเงี้ยตั้มรอเทงโชมูเอายาลามีตัวกาเดียวตุจิมยาดีป้ายากระดิมชีเว อามูมีอากูพี่แม่แม่กันสัวกันด้วยสาวยันนายมีแล้วไปเลี้ยอยู่ได้เพียงอีธานาตะคุโกเลยอุบลีสมุยวงจีธานาและเอาด้วยแท้ด้วยพ่อสีนายดีกางเงี้ยปีนี้วงจีโจ้ตั้งใจตาจีวงจีโจ้มีอากูตั้มรักกาแค่แต่เพียงจะเก่งสุยาและทะลุเสียช่วยมีอาปูโจ้ห้ามมีอากูมาแข่งไปตั้มมาตั้มแม่สีโตตีตากันมีอากูแค่ลานายแต่เพียงปีดูลูดูกูปูยจูปูนายดีกาจีปีนี้ยินเนี่ยจะมาอีบาเจ้าต้องใจมีอากู รถดอรินปูโมเดนพิจารณาการลานายดีปีดูลูดูปีนี้ได้เอาเสียงสีกันมีปูโมวงสามูปีนายเอาสาวยันนายดีอาจารย์มาลูลาเอตต์ไปเจอมีกูพิจารณาดีงาเราต้องมาวงจีกูปูโมจวนจึงวีต้องมาต้องมาชีดอตุมีการทาเจนเพียเราต้องมาเสียดอาชาเสียงจวนจึงมูเนลูกาลาซายาชีเอาสุยามากุนีสาวยันนายดีนั่งยังใจวงจีธนาดีลงงานมาจวนจึง สีดนาเกมเมตต์มูจ้าช่วยกูแต่ยาชิมยากูเพชรกาลงงานเลยจวนจีสีดนาเลยก็ปีดูลูดูกูเอาลูกเสียงหูเทมีอยู่ซาตุมยากูช่วยเช็คคันตาเจนเพียปีบ่ายเอามีมามยากูอยากกูแทบปมูกุญย์นายมีเพียดีซาโลเสียงเอตามยาจวนเอียสีมาเกมยานั่งเงี้ยอันนั้นสาวยากาเสียงเอตามยากูกุญย์เกตินายมีอาจารย์ลงไหนตัวอาจารย์ยาสวาเลยชิบาดีดีทุกเจ้าเชนี่เดียเนี่ยยินสัญลายตัวกา มากองกวยจีเบชีดีมาหูปากองกวยดุยลงในดาเลชินีบาดีดีทุกเจ้าอันนั้นดีดีช่วยกับเบโกแต่เป็นเมาตัวมีหูเจริญเอาปะอาจารย์นับผู้บอลและเด่นเส้นสายการวิจัยมาดีแต่เป็นเมาเชนดีงารูปปาร์ตี้กองจอดอัตวสุเลียนเมาเชนเมาปะแต่เป็นเมาเชนดีปาร์ตี้อัตวสุเลียนเมาเชนเมาปะแต่เป็นเมาเชนดีสุยาเจ้าเจ้าเอาเมามีสุเลียนมาเมาปานเฮปูยุ้ยเป็นอากองตัวเป็นมีเฮจีโจมาแต่เป็นเมาเชนดี ปีดูลูดูอัตวะโซเลียนลงว่ามัมเฮาปานเฮยักกูอโซยาท่าโอโจเลียนปีดูลูดูอเมียโซอีปวาดีมีดูมียาปงโมก้ามโมลานายเวมาชิบาจาวเต็มปลาลายาเปดีแต่ละวันปีสาวจีจานเนนัสเตียลีลานัทังสังอา